ఇంటర్ ఎగ్జామ్లు నడుస్తున్నాయి, మార్చ్ వచ్చేస్తుంది, 10th క్లాస్ వాళ్ళకి ఎగ్జామ్లు ఉన్నాయి. మీకు చదువు బుర్రకు ఎక్కకోకుంటే మా దగ్గర మంచి చిట్కా ఉంది. మా అక్షయ విన్యాసాల్లో కూడా ఇవి నడుస్తూ ఉంటాయి అప్పుడప్పుడు. ఇప్పుడు ఒక క్లిప్ ప్లే చేస్తా, చూడండి. పెడతా ఈరోజే బాగున్నా. ఇది అక్షయ టెక్నిక్. లాస్ట్కి ఏం రానప్పుడు ఇదే చేస్తుంది ప్రతిసారి మా అక్షయ. ఎక్కుతుందా అట్లా చేస్తే? కొడదాముండు. సో ఇది చూసిన తర్వాత ఇది మీకు పనికి వస్తుందేమో అనుకుంటున్నారు. లేదు, ఇది పొరపాటు మీ ఇంట్లో వాళ్ళు చూసినారనుకో, మీరు ఇలా చేసేది మీ అమ్మ పరుగుతో కొట్టచ్చు, మీ నాన్న బెల్ట్తో కూడా కొట్టచ్చు. సో డోంట్ ట్రై దిస్ అట్ హోమ్.